คือเอาปัด คิวเตอร์ยังมาหน้าแดงหน้าหิน เรามีงานกี่โมง ทุ่มหนึ่ง ต้องอาบปากที่ไหน ต้องอาบปากเบิ่งที่เดี๋ยวนี้ ลุงโน้ตก็เกือบทุ่มแล้วนะ เกี่ยวกับได้แดง เกี่ยวกับได้แดง พวกแต่งหน้ากระดาษสี ลุงโน้ตกันทั้งรถเลยเด้อ ฮะ รู้ยังไง อะไรนะคะ ก็ถึงนู่นก็ 18:45 แล้ว เดินทางแล้วพี่น้อง ไปเลยไง ก็บอกแม่แซมไงว่าไปเจอกันที่นู่นแล้ว โชเฟอร์นาตี้ สวัสดีครับ นี่นะคนเดียวเหรอ เป็นลางาน เบนไปไหนคะ ไม่พูด พร้อมช่างทำผม อุ๊ย โอ้ยเขาโทร พ่อเขาโทรขับรถปุ๊บ เติมแก้มปั๊บ ว่าคันฟิลเตอร์นี่ก็บ่ต้องแต่งหน้ากันไดดอก บอตอนเขาเห็นตอนจริงแหม พูดดังเขาจะรู้ว่าใส่ฟิลเตอร์ เขารู้จ้ะ กระเป๋าเงินสุดยอดมากค่ะ โวยวายไม่ดี โวยวายไม่ดีของเขา เดี๋ยวจะไป กำลังจะเดินทางไปหาเบสคำสิงห์ค่ะพี่น้อง เดี๋ยวเจอกันนะ เดินทางไปอันพบพ่อเพิ่นนี่ละมื้อนี่ละ พบพ่อเพี้ยนสาว ไปไหนเหรอคะ ว่าจะเอา เริ่มแต่งตัวเป็นผู้หญิงขึ้นทุกวันแล้ว ไปไลฟ์สดจ้า โอ้ย ใส่ชุดเอี่ยมมาซื้อกันจีว่าผู้หญิง ป้าผมแต่งสี สัวฉันจิแต่งหญิง บ่เคยเห็นฉันแต่งหญิงบ่ เคยเห็นเตางอยติ เคยเห็นเตางอยบ่ เคยเห็นเตางอยติ อ๋อเบิดมื้อนั้นบ่ แต่งอะไรแต่บ้าง สลับเปลี่ยนบ้าง เดี๋ยวนี้เสื้อผ้ามันมีคำว่ายูนิเซ็กนะ แปลว่า ทุกเพศใส่ได้ แบบเสื้อผ้าจะเป็นแบบไหนคนก็ใส่ได้เหมือน จริงๆ ผู้ชาย ทำไมผู้ชายใส่กระโปรงได้ แล้วทำไมจะใส่ไม่ได้ล่ะ เข้าใจบ่ แล้วทำไมผู้ชายจะใส่กระโปรงไม่ได้ ใช่ ขนาดผู้ชายยังไว้ผมยาวได้เลย เรา มันเป็นยูนิเซ็ก ไม่ได้แต่งหญิงค่ะ ไว้ผมยาวเฉย ก็ยูนิเซ็กไง ก็ใช่ มันเสื้อผ้าบางตัว เสื้อสวยๆบางตัว ผู้ชายก็เอามาใส่ มันก็แบบ แม่นๆ มันก็สวยแหม มันก็จบ แต่อันคุณมีท่าเราใส่ออกมา ผมยิ่งเรายังงาม ผมเรายังรอไปหมด เจมมี่เจมไง พีพีไง เลิศจะตาย แฟชั่นค่ะ ฝากด้วยนะ กลุ่มปิดนะ 6,100 ท่านที่กำลังชมอยู่ ฝากซื้อบัตรจองตั๋วแสดงวันที่ 12 นี้แล้ว เรื่องพระนางคอยนะครับพี่น้อง พระนางคอยเกี่ยวกับอะไรเหรอ เกี่ยวกับ ย่านไหมนี่ ความหลอกหลอน ความซ่อนเงื่อน ซ่อนงำ ความเชื่อ ความศรัทธา ความอาฆาต ความอากาศ ความ อารมณ์ อาคม อารมณ์ อาคม อาฆาต คือคนเข้าศรัทธาแล้ว ศรัทธาเบิดไปแล้ว ศรัทธาจบไปแล้ว แม่นบ่ แม่น อีพีศรัทธาจบไปแล้ว ศรัทธา ศรัทธาก็อันนั้นไง ก็โชว์ไง จบไปแล้ว อ๋อ อันนี้เป็นอารมณ์ อาคม อาฆาตค่ะ อารมณ์ อาคม อาฆาต ในอีพี 12 นี้นะครับ และพี่แขกพิเศษรับเชิญนะครับ บ่าวโทน นั่งสิมาบอกอย่าง นั่งสิมาเห็นเห็นสู นั่นก็สิมันเป็นอีกหนึ่งไพ่ลับในละครเรื่องนี้ บ่บอก เฮากับบ่ได้ฮู้กัน เฮากับบ่ฮู้กัน เพราะเฮาบ่ทันได้บอกอย่างเลย เออ เฮากับบ่ได้ฮู้กัน เป็นหนึ่งไพ่ลับในเรื่องนี้ เดี๋ยวลางมื้อกะสิเห็นเจ๊ไฝแต่งตัวด้วยมานี่เด้อ อาจจะมีลุคเจ๊ไฝบ้าง สลับปรับเปลี่ยนกันบ้าง ไม่ใช่จะมาลุคเดียวอย่างเดียว ผู้ใดเจ๊ไฝ แต่งหลายๆแบบ เจ๊ไฝออกไลฟ์สดบอก พี่เดี่ยวไม่เคยดูเจ๊ไฝใช่ไหม แสดงว่าต้องเปิดให้ดูแล้วล่ะ ผลงานเราที่ผ่านมา ยัง พี่ไฝก็มาวันที่ตลาดมาไม่หรอ อ๋อ อันนั้นซอฟๆจังเลย อย่าด่ากันนะคะ อย่าด่าดิ บ่ได้ล่ะ แบบนี้ดีแล้ว ละมุนแล้ว อบอุ่น น่ารัก สะอาดสะอ้าน แล้ว มีคนบอกว่าเข้ากลุ่มแล้วจ้า เห็นว่า เอา ขอเสียงคนเข้ากลุ่มหน่อยเร็ว เดี๋ยวผมขอโปรโมทงานนิดนึง กลุ่มปิดผมนิดนึง เดี๋ยวเปิดให้เบิ่งพี่น้อง ขอโปรโมทกลุ่มปิดนิดนึง ทำไมตีกันได้เป็นเณรอ่ะ รอบนี้มีอะไรอ่ะ เพราะว่าเณรเนี่ยมันเป็นจุดสำคัญของเรื่อง เลิศ จริง บอสเล่นเป็นอะไรคะ บอกได้ไหม บอสเล่นเป็นผู้เก่งกล้ามีวิชาอาคม เลิศ ปราบพวกมารพวกเวรตะไลทั้งหลาย เอาง่ายๆเรื่อง ที่อยู่ในเรื่องแหม เอาง่ายๆเรื่องนี้มันจะมีเงื่อนงำที่อยากจะบอกเลยว่า ทำไมผู้หญิงคนคนหนึ่งถึงต้องเสียชีวิต เออ เฮ้ยโกกี เขาจะรู้นะนี่ว่ามีผี โอ้ย ไม่ ทำไมผู้หญิงคนคนหนึ่งจะต้องเสียชีวิตแล้ว หลังจากที่เขาเสียชีวิตไปแล้ว ทำไมเขาถึงต้องมีความอาฆาตแค้น เออเออ ต้องไปติดตามกันดูว่า แล้วเขาจะแก้แค้นอย่างไร ในเรื่องราวเหล่านี้ ทั้งหมดนี้จะอยู่ใน ใช่ 12 นี้นะคะ พี่น้องเขาไปเพจโตเกียวเลย ต้องเข้าไปติดตามว่าเด็กๆของค่ายเรา จะมีความสามารถในการแสดงเกี่ยวกับแบบ นี่นี่นี่ เรื่องแบบผีๆได้ไหม เออ สแตมป์ก็ได้รับบทบาทที่กดดันมากขึ้น เพราะว่า บทใหญ่ขึ้น ปกติจะเล่นเป็นแต่แบบอะไรที่แบบว่าแบบธรรมดาทั่วไป แต่รอบนี้สแตมป์ได้แบบเป็นคนเหนือคน คนเหนือคน ใช่ และ EP ขนลุกมาก เพราะว่าตอนที่เราซ้อมเนี่ยมันเกิดเหตุการณ์แปลกๆเยอะมาก เดี๋ยวจะเล่าให้ฟังในกลุ่มปิด 129 บาทซื้อเลย แล้วฉากเฉิกนะ ที่แบบที่เอามานะ เอามาจากสถานที่จริงๆ กลัวมาก อุปกรณ์ในการที่จะแบบว่าแบบทำเป็นเครื่องบูชายัญแต่ละอย่างนั้น ของแท้ จริงหมด บางอย่างเอามาจากเหตุการณ์จริงด้วยซ้ำ แล้วเราต้องมีการไหว้ มีการแบบบวงสรวงกันก่อนเล่นละครเรื่องนี้พี่น้องคะ ฝากติดตามไปนำ แล้วผู้ใดที่อยากมาเบิ่งหน้างาน บัตร 299 บาทนั่น มาติดตามความหลอนประสบการณ์ขนหัวลุกไปด้วยกันพี่น้อง ใช่ ต้องรอติดตาม EP นี้บ่แม่นยายกับหลานฆ่ากันแล้วเด้อ น่ารักครับ แอ๊บแบ๊วเหมือนจิน BTS พี่จินชอบมากชุดเอี่ยม ดีอีกมันนี่ เออ ใครว่า GBS เกาหลีหรอ น่าจะวงเกาหลี เกาหลีเกาหลี อันนี้เหมือน อันนี้ GPS หรือเหมือนน้องลีโอ GPS ว่ะ GPS มีคนบอก หลงทาง แบบแรกเหมือนน้องลีโอนะ แบบแรกเหมือนลีโอเหรอเขาบอก เออ ก็แบบเหมือนอยู่ ข้ามมาก็เลยเป็นสิงห์ก็เลยเป็นช้าง แล้ว เอายาวไปไหนนี่ แล้วก็หลับ นาตีมึงอย่าไก่ปั๊มเด้อ ทำไม เขียนแม่ซ่อนในยักษ์เกี่ยว อ๋อ ทันหมดแล้วทัน มันยังไม่เข้าไปในซวง ขอกินยาก่อนละกัน แฟชั่นครับพี่น้ำเป็นแฟชั่น พวกเกาคันเจ้าจะมาบริแต่งมันๆเป็นกระเทยเบิร์นนี่ตายเบิร์นประเทศไทยนี่ อยู่เกาหลีเนี่ยเขาแหงด่าเขายังกินเขาตาพุ่น เขาใส่ส้นสูง 8 นิ้วไปสิ ส้นสูง 8 นิ้วพุ่นน่ะ อันนี้ขนาดขับบ้านไซด์นะนี่ อยู่ในรายการที่เราไปถ่ายเนาะเขาใส่ส้นสูงกันหมดเลย ใช่ แล้วเขาแต่งหน้ากันแบบหนักอยู่นะช็อตนะพี่น้องแปลกตาหรือเปล่าเขาก็เลยแบบ มันแปลกตา แม้แต่ไม่เคยใส่เอี่ยมไงก็เข้าใจได้กับมัน เคยใส่นานแล้วบัดนี้ FC ไม่ให้ใส่ เป็นยังไง ว่ามันเบิ่งเด็กน้อยโพด มันสิบ่สมอันนั้นนี่ มันสิเด็กน้อยกูอันนั้น สิบ่ได้เคี่ยวหมากสติบัดนี้ต้องสิ ตะกี้ก็เลยบ่ได้ใส่ ตะกี้ต้องแต่งตัวเฒ่าลงสีไง ตะกี้ต้องบิวเจ้าของเป็นเฒ่าลงสีนะนี่สินะ เคี่ยวหมากซะ เป็นเฒ่าอันขายเหล็กนี่สินะ ค้าเหล็กนี่นะ ซุมื้อนี่ก็เลยเป็นมัธยม ม.ปลาย ม.ต้น เปลี่ยนไปตามยุคตามสมัยแล้วมันก็แก่เองไม่ต้องรีบอยากแก่หรอกค่ะ แม่นได้ เอามากก็ไปดึงไปคืนคือเก่านั่นล่ะก็อยากเด็กน้อยคือเก่า คนที่เข้ากลุ่มมันอัน EP 12 นี้ได้ดูคอนเสิร์ตงานนอกด้วยมั้ยนี่ ดูทุกงาน กว่าจะถึงวันที่ 7 พรุ่งนี้ได้ดูเรือสำราญด้วยไหม ดู ไม่รู้เขาอะไรหรือเปล่าต้องถามก่อน ไล่มือถือไปแบลได้ไหม แบลได้ เออเดินแบบชวนชิมนู่นนี่นั่น อันเรือสำราญนี่ก็แอบลุ้นนิดหน่อยอยู่ได้แบบมันก็จะร้องเพลงยังไงแบบ ระหว่างที่เรือล่องไปเนาะ เจอวิววัดอรุณเจอนู่นเจอนี่แหมเลยอยู่เลย ร่องเรือมาหารักสักคน แล้วงานนอกรอบนี้จะมีโชว์พิเศษใหม่ เป็นการ โอ้ย เป็นการนำเอาเพลงเก่ากลับมาฉายอีกรอบนึงแบบในรอบ 10 ปี เพลงอะไรวะ เพลงอะไรวะ เอาเพลงกูเหรอ ใช่ อุ้ยเขาทำโชว์ใหม่เลยนะ โชว์ใหม่ เปิดตัวใหม่เป็นเพลงของตัวเองเลยจ้า โชว์ใหม่แต่แบบเพลงของเจ้าของพร้อม เออ ที่เราต้องรอติดตาม กูก็เลยลืมเลยไปว่าโชว์ใหม่มีโชว์ใหม่ ต้องรอติดตามนะคะ งานพรุ่งนี้ เสื้อบอลโชว์เปิดว่าในสั่งก่อนเลย เพราะว่าเขาจะแยกแยกกันไปใช้บรูติดต่อไปกันเนี่ย เนี่ยอีหลีเพราะฉะนั้นเขาก็เอาโชว์เปิดตัวบอลไปก่อน เอาไปคนใครไปก่อน เขาบอกได้เหรอ กับพ่อได้อยู่ ได้อยู่ สาวผมแดงเลย แล้วเพลงอ่ะ เพลงที่มันแบบว่าแบบที่พี่เจนนี่ได้ร้องอ่ะเลิศอยู่นะ เพลงอะไร เพลงเกี่ยวกับความอาฆาตอาแค้นอ่ะ เพลงพี่เจนนี่ที่ร้องในกลุ่มปิดรอบเนี้ย ในกลุ่มนี้เลย ที่ เพลง ที่เพลง เพลงรอบ พลังเสียงเหรอ ใช่ โชว์พลังเสียงแบบแบบเลิศ เพลงเนี้ยบอสเป็นคนขอเลยว่า บอสบอกว่าต้องร้องเพลงนี้ หรือว่าเพลงนี้เอาออกมาข้างนอกได้อยู่นะ ดึงออกมาได้ ทำแบบเต้นแบบเนื้อบอกบเต้นท่าแบบเขาเอ่ยอย่างก็คือนี่หลานบอกว่าเขาเอ่ยอย่างก็คือ ไม่รู้แต่ว่านึกภาพออกอยู่ นึกว่ามันจะเต้นแบบมันจะเป็นซ่าๆแบบอย่าง แล้วแดนเซอร์ของเราก็มีบทละครทุกคนเลยนะรอบเนี้ยแดนเซอร์ของเรามีบทละครทุกคน ไม่ว่าจะเป็นแบบน้องบอลน้องฟิล์ม มันจะเรียนดีกันแบบบอลมัน มีหม มัน ดทุกคนมีบทหมดรอบนี้คือ เราเอาอะศิลปินในค่ายโตเกียวของเรานี่ เออ แต่ว่ามีบทบาทมากขึ้นมีส่วนร่วมในการแสดงแบบมากขึ้นอะไรอย่างเงี้ย อ๋อ รือจะล่องเรือโต๊ะยังไม่เต็มนะคะ ใช่ไหม โต๊ะยังไม่ บัตร น่าจะยังไม่ บัตรเต็มหรือยัง เดี๋ยวล่องเรือจะแชร์ จะโพสต์แล้วก็ใส่ลิงก์เลย วันประมาณพรุ่งนี้ ใช่ ใช่เนาะ แม่น หรืออาจจะคืนนี้ประมาณ 2 ทุ่ม เริ่มคืนนี้ดูกันค่อยมาจ่อ พี่เมลีก็อยากไปดูนี่นะ หรอ เรือนะ ใช่ แล้วก็ดานิก็อยากไปดู คือว่ามากกัน เพิ่นรอเช็คสต็อกของอยู่ แล้วมันจะไงที่ว่าจะไปบ่ ก็เป็นวินวิน ไปที่ก่อนนะ บางทีเราอาจจะไป เป็นคนใต้ที่ชอบโตเกียวมิวสิก บางครั้งก็ฟังไม่ออก พี่น้อง ผมสั่งเพลงของโตเกียวมิวสิกก่อนนะ คือทุกคนร้องรวมหมดเลย เป็นเพลงวงเหรอ โตเกียว เพลงรวม สามัคคีเชียร์ลีดเดอร์ ฮะ โตเกียวสามัคคีเหรอ หมายถึง โตเกียวพัฒนา หมายถึงว่าสั่งแล้ว เป็นแบบว่าเพลงลาของ FC สมมุติสมัยนี้ก็ ลาก่อน ลาก่อนบอ เขาก็เป็นโตเกียวไปก่อนเด้อยังสินะ แล้วพบกันใหม่กับพวกเราโตเกียวยังสินะ เพลงของโตเกียวเลย ใช่ ฉันอยากไปขึ้นเวทีได้บอ ฉันแม่ชน แม่ชนมาสิ มาเลย FC ตอนนั้นแม่มาก็ระเบิดนะ กลุ่มปิดนะ ระเบิดระเบิด ช่วงนั้นน่ะ ช่วงอะไรนะ ช่วง เธออยู่บนนั้นน่ะ ได้เบิ่งอยู่ แม่ชนมาไหม ได้เบิ่งบอ อยากเห็นโชว์สามสาวมากค่ะ เออ นะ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  น้ำตาล เจนนี่ แล้วก็สแตมป์ใช่ไหม ใช่ ได้ฟังแน่ ได้ Put your hand and put your hey hey ตอนนี้ไลฟ์โปรเจกต์ เอา เนี่ย hey hey เจ้าโปรเจกต์ศิลปินเดี่ยวเนาะ เจ้าโปรเจกต์อย่างแน่ ไม่ มันมี ตอนนี้มีงานคลาดเคลื่อนหลายงานอยู่ ใช่ มีเวลาซ้อมอยู่ ใช่ อยากฟังเพลง Put your hey เนี่ยแหละ นะ Put your hey มิลิ Hello Hello น่ะ บอกไปหลายพี่น้อง สาธุกับมวลได้แต่สาธุนะ อุ้ย ฉันมาฟังแล้วเมื่อเช้ามันม่วนอีหลี ม่วน เมื่อคืนนี่มันฟังบ่รู้เรื่อง มันมิ่น บอกเลยว่าท่อนนี้เป็นตาต้องติ๊กต็อก คนก็อาจจะอยากลองนะ อุ้ย เพลงชื่อว่าอะไรเนาะ อิหยังก่อน มีชื่อเพลงแล้วเหรอ มันชื่อเพลงอิหยังก่อน ไม่อยากเป็นหมายเลขสอง เออ แต่ว่าในนั้นก็เป็นว่ามีคำว่าเลขสองเลย อยากจะบอกเกี่ยวบอก เกี่ยวกับปัจจัย ฉันตั้งว่าไม่อยากเป็นหมายเลขสอง แต่ว่าชื่อกับ ชื่อก็ยัง ไม่เข้ากับ ไม่ค่อยคล้องจองกับเพลงนะ เนาะ หรืออาจจะ หรือจะเอาสาธุไปเลย สาธุแม่ สาธุในแม่เหรอ เข้ามาเลย ก็ลองเบิ่ง แต่ถามผู้แต่งอีกรอบนึงเด้อ เนาะ ถ้าว่าคันถาม ผู้แต่ง ต้องถามประมาณตี 1 ตี 2 มาถามได้แล้ว แม่น เพราะว่าขึ้นผู้แต่งกับยกขวด ยกเดอะเบล คนแต่งเป็นคนแต่งเดียวกันกับจบแบบเท่ คือ ๆ เมียนอกสมรส อะไรนะ เขาโทรมาการันตีเลย เขาโทรมาการันตีแล้ว ว่า ว่ามีสิริ เออ อุ้ย แต่เพลงใหม่สแตมป์น่ะ ตอนนี้สั่งชุดแล้วนะ พี่เดี่ยวสั่งตัดชุดแล้ว ถามกันเด้อ ไม่ โปรเจกต์ของสแตมป์ก็คือ เพลงแต่ละคนอ่ะเป็นตาดังแฮง ก็คือพร้อมเดบิวต์แล้ว สแตมป์ก็คือพร้อมเดบิวต์แล้วเพลงนี้ ไปซิมนั่งอยู่ว่าหามกวนกันดีเด้อ อาจจะเป็นแบบสแตมป์ฟีเวอร์อะไรอย่างงี้หรือเปล่า ต้องรอดู แต่ก็ตามมาติดๆนะ ของคอปเตอร์ก็มีอะไรนะ หนุมาน ตะเวนหรอ ตอนนี้ทุกคนมีหมดเลย มีหมดเลย ตอนนี้ครบหมดเนาะ ยูริก็มีนะ ยูริก็มี ลีโอก็มี ลีโออัดเพลงแล้ว ซีแกมก็ ล่องมูลล่องใจ กำลังไป ไม่ล่องใจนะว่าไปซื้อ ยูริยิ่งพอ ยูริเขาเป็นอยู่แล้ว ยูริมันชื่อเพลงอะไรวะ ลืมสด มันหลายเพลงหลายเพลง เจ้าของคนใดกับของคนใด ไก่มันดังจากเพลงเนี่ย เห็นมากระดาษเห็นบทสุคน ดัง FC ซอยกันแน่ FC เขาน่ารัก เขารอฟังอยู่ ฝากด้วยนะครับทุกคน ซื้อบัตรจองตั๋วนะครับ บ๊ายบาย